ก็ยกมือ 10 นิ้ว กราบนอบน้อม วันตาอภิวาท น้อมระลึกถึง ยังพระอรหันตสัมมาสัมพุทธเจ้า ผู้แสวงหาซึ่งประโยชน์อันยิ่งใหญ่ ขอนอบน้อมยังพระธรรมคำสอนในศาสนานี้ ตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้ตรัสแสดงไว้ดีแล้ว ขอนอบน้อมระลึกถึงยังพระสงฆ์สาวก หมู่ใหญ่ผู้มีทิฏฐิอันหมดจดและงดงาม อันเป็นสุปฏิปันโน โดยเสียงกล่าวของข้าพเจ้า และขอถวายความเคารพ นบนอบน้อม ไหว้สา มายังครูบาอาจารย์ พระเถรานุเถระ พระภิกษุสงฆ์สามเณร พระสังฆาธิการทรงสมณศักดิ์ บัณฑิตนักปราชญ์ ท่านผู้มีความรู้ทุกรูป ทุกตน ทุกองค์ มาด้วยความเคารพ และขอเจริญสุขสวัสดี มายังป้อออกแม่ออกศรัทธา อันมีโยมป้อโยมแม่ ป้อหม่อนแม่หม่อน ป้ออุ๊ย แม่อุ๊ย ปี้ป้าน้าอา ท่านผู้ฟัง ผู้มีบุญทุกท่านที่ติดตามรับฟังธรรมะยามแลงทางสถานีวิทยุพระพุทธศาสนา สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนา และวัฒนธรรม 104.5 เมกะเฮิรตซ์ 104.5 โดยออกจากห้องส่งวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โดยความเมตตาธรรมของท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุ ผู้เปี่ยมล้นไปด้วยแห่งความเมตตา ผู้มีความมุ่งมั่นในการเผยแผ่ธรรม ได้มอบหมายหื้อตนตั๋วอาตมาภาพ พระครูไพศาล สุตตกร เจ้าอาวาสวัดทุ่งปากเกร็ด ตำบลหนองหาร อำเภอเมือง จังหวัดเชียงใหม่ ออกในนามคณะสงฆ์จังหวัดเชียงใหม่ และในนามคณะสงฆ์อำเภอสันทราย ฝ่ายเผยแผ่ โดยมีท่านอาจารย์ท่านพระครูพิพัฒน์ ศิรสังวร รองเจ้าคณะอำเภอสันทราย ฝ่ายเผยแผ่ ได้มอบหมายหื้อตนตั๋วของอาตมา ได้มาอู้มาจ๋า โยมป้อโยมแม่ เป๋นกู้เป๋นกิม เพื่อเป๋นแสงสว่างแห่งปัญญา เพื่อเป๋นบุญเป๋นกุศล ในก๋านตี้ผู้คนเฮานั้นได้เกิดมาในอัตภาพแห่งความเป๋นมนุษย์ เมื่อเฮาเกิดมาแล้ว เฮาได้ฟังน้ำฟังธรรม ได้ข้อคิดพิจารณาก๋านเกิดขึ้น ฟังในสิ่งตี้ดีๆ มันก็ก่อหื้อเกิดแห่งกำว่า เฮาหมั่นฟัง จะทำหื้อดวงจิตของเฮานั้นสดใส เฮาหมั่นคิด เฮาจะได้ปัญญาเกิดขึ้น ในก๋านแก้ไขปัญหาในชีวิตตนตั๋วของคนเฮานี้เอง โยมป้อโยมแม่ ท่านผู้ฟัง วันนี้เฮาก็มาอยู่กับกั๋น ในวันศุกร์สุดท้ายของเดือนสิงหาคม พุทธศักราช 2567 มาอยู่กั๋น ในต๋อนเมื่อแลงของวันนี้ อยู่กับกั๋นประมาณชั่วโมงโดยประมาณ และขออนุโมทนากับคลื่นธรรมะสีขาวชาวประชาตี้ได้เกาะลิงก์และส่งสัญญาณไป วันนี้ท้องฟ้าสดใส บ่มีเมฆฝนใดๆ มาบดบังแห่งพระอาทิตย์ เหมือนกับชีวิตของคนเฮา เมื่อมีปัญหาและอุปสรรค ถ้าเฮามีแสงแห่งพระธรรม ตี้ก่อหื้อเกิดแห่งแสงสว่างแห่งปัญญา กำจัดเสียซึ่งความมืดบอดคืออวิชชา ออกจากจิตจากใจ๋ของคนเฮานั้นได้ฮับฟัง โยมป้อโยมแม่ ตางต๋นตั๋วของตุ๊เจ้า ก็ขออนุโมทนาบุญกับโยมป้อโยมแม่ ตี้ได้ติดต๋ามฮับฟัง ตั้งแต่ได้ออกรายการวิทยุมาจ๋นเถิงปัจจุบัน ก็ถือว่าก็ได้บุญได้ฟัง เถิงได้โทรมาก็ต๋าม บ่ได้โทรมาก็ต๋าม ก็เป๋นสิ่งตี้จะหันได้แห่งความ ว่าในก๋านฟังธรรมะ ทำไมคนเฮาจะจ๋ำเป๋นต้องฟังธรรมะ เพราะว่าก๋านฟังธรรมะนั้นก่อหื้อเกิดแห่งสิ่งดีๆ ก่อหื้อเกิดแห่งความคิดใหม่ๆ เข้ามาในชีวิตต๋นตั๋วของเฮา และเป๋นสิ่งตี้เฮาจะหันได้ว่า ถ้าเฮาอยู่กับธรรมะ จิตใจ๋ของเฮานั้นก็จะมีแห่งความสุขเกิดขึ้น และเฮาก็จะเข้าใจ๋ในหลักก๋านใจ๊แห่งชีวิต และก็เป๋นสิ่งตี้ผู้คนเฮาจะหัน เป๋นสิ่งตี้จะหันได้ว่า เพราะว่าวิถีชีวิตของคนเฮามา บางครั้งมันก็มีปัญหาและอุปสรรค มันก็เป๋นเรื่องธรรมชาติธรรมดาของวิถีชีวิตของคนเฮา แต่เฮาจะทำอย่างใดเล่า ในก๋านใจ๊ชีวิตหื้ออย่างมีคุณค่า โดยก๋านตี้เฮาเกิดมาใน มาติดตาม แล้วก็ให้ แห่งพระพุทธศาสนา ตี้คนเฮานั้นควรจะน้อมหลักธรรมคำสอนของพุทธองค์นั้นไปใจ๊ วันนี้ก็ขออนุโมทนาบุญกับแม่วรีเกษมพันธ์ ได้มาทำบุญถวายภัตตาหารเพลตวย ตี้ได้อุปัฏฐากอุปถัมภ์กั๋น ก็ขออนุโมทนาบุญมา ณ โอกาสนี้ ศรัทธาญาติโยมตังหลาย วันนี้เปื้อบ่หื้อเสียเวลา เฮาก็มาอู้มาจ๋าเกี่ยวกับเหตุผลแห่งความวุ่นวาย เกี่ยวกับเหตุผลแห่งก๋านตี้สิ่งตี้มันเป๋นตั๋วอันตรายตี้สุดในก๋านเฮาใจ๊ในชีวิตประจ๋ำวัน หลักธรรมคำสอนของพุทธองค์นั้น เมื่อมีทุกข์มันก็จะต้องมีต้นเหตุ ทุกสิ่งทุกอย่าง ถ้าบ่มีเหตุแล้ว มันก็บ่สามารถตี้จะเกิดขึ้นได้ วันนี้จะมาอู้จ๋าในเกี่ยวกับก๋านตี้ผู้คนเฮานั้น เหตุผลในเรื่องแห่งก๋านทะเลาะวิวาท กำว่าทะเลาะวิวาท วันนี้จะอู้ว่าทะเลาะวิวาทนั้นบ่เกิดผลดีใดๆ ทั้งสิ้นเกิดขึ้น และเหตุใดเฮาจึงเถิงแห่งกำว่ามีก๋านทะเลาะวิวาท โยมป้อโยมแม่ เฮาก็จะหันข่าวคราว ตางหน้าทีวี ตางหนังสือพิมพ์ ตางในมือถือโทรศัพท์ก็ต๋าม เป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่าก๋านทะเลาะวิวาทนั้นมันเกิดมาจากความเห็นแก่ตั๋ว หรือเอาต๋นตั๋วนั้นเป๋นตี้ตั้ง ตี้เฮาว่าเอาปิโตของตั๋วเก่านั้นเป๋นใหญ่ อย่างนี้เป๋นต้น นี่แหละศรัทธาญาติโยมตังหลาย เมื่อคนเฮานั้นมีความเห็นแก่ตั๋ว ในจิตใจ๋ของผู้คนเฮานั้นจะหันได้ว่ามันเข้าข้างตั๋วเอง แล้วก็ถือว่าจะเอาตั๋วเองนั้นเป๋นผู้ชนะ มันก็ก่อหื้อเกิดแห่งก๋านทะเลาะวิวาทนั้นเกิดขึ้น เหตุก๋ารณ์แห่งก๋านทะเลาะวิวาทนั้นจะนำพามาซึ่งแห่งความแตกแยก จะนำพามาเรื่องราวต่างๆ นานา ตี้จะเกิดขึ้นในชีวิตของคนเฮา แม้กระทั่งครอบครัวก็ต๋าม ถ้าครอบครัวใดบ่มีแห่งความหันหน้าเข้ามาอู้มาจ๋ากั๋นแล้ว อย่างตี้มีความประนีประนอมกับจิตใจ๋ของเฮานั้น หื้อมาเจรจากั๋นอย่างถูกต้อง ก็เป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่า ถ้าเฮามีความแตกแยก ลูกก็จะต้อง เกิดแห่งความบ่สบายใจ๋ หรือบางครั้งบางคราวมีก๋านทะเลาะในวิถีชีวิตครอบครัว จะเป๋นปี้เป๋นน้องก็ต๋าม บางครั้งบางคราวเรื่องบ่เป๋นเรื่อง ก็เอามาทะเลาะวิวาทกั๋น แล้วก๋านทะเลาะวิวาทกั๋นนั้น มันก็ก่อหื้อเกิดแห่งบ่มีความสงบนั้นเกิดขึ้น เหตุนั้นมันมาจากไหนพ่อง ศรัทธาญาติโยมตังหลาย เหตุนั้นเป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่ามันก็มาจากแห่งความโกรธ ความโกรธมันมาจากไหน ก็เกิดมาจากอารมณ์ตี้บ่จับใจ๋ หรือว่าอารมณ์แห่งความกึ๊ดและความปรุงแต่งตี้บ่ชอบอกบ่ชอบใจ๋ มันก็ก่อหื้อเกิดแห่งความโกรธ เมื่อก่อหื้อเกิดแห่งความโกรธ มันก็มีแห่งกำว่าอีโก้ หรือว่าอัตต๋า ในต๋นตั๋วของเฮานี้ มันเข้าข้างต๋นตั๋วของเฮาเอง โดยก๋านตี้เฮานั้นบ่ได้อู้เถิงเหตุและผลต่างๆ นานานั้นเกิดขึ้น แท้ตี้จริงแล้วเป๋นสิ่งตี้เฮาจะหันได้ว่าพิษภัยเหล่านี้เนี่ย มันเป๋นสิ่งตี้คนเฮานั้นหันแล้วว่า ก๋านทะเลาะวิวาทมันบ่เกิดประโยชน์ใดๆ ทั้งสิ้น แม้กระทั่งในชีวิตครอบครัว ในสังคม ระดับประเทศก็ต๋าม จะนับถือพระพุทธศาสนาหรือไม่ เป๋นสิ่งตี้บุคคลเฮานั้นก็จะหันได้ว่า บางครั้งบางคราว ความล่มสลาย แห่งความเจริญรุ่งเรือง มันก็มาเกิดแห่งกำว่าทะเลาะวิวาทนั้นเกิดขึ้น นี่แหละเป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่า ในอารยธรรมพระพุทธศาสนาในประเทศอินเดีย ครั้งหลังพุทธกาล ศรัทธาญาติโยมตังหลาย ทำไมประเทศอินเดียเถิงแห่งกำว่าล่มสลาย พระพุทธศาสนานั้นล่มสลาย ก็เพราะว่าในก๋านเมาแห่งกำว่าทะเลาะวิวาท นี้เป๋นสิ่งตี้ผู้คนเฮานั้นจะหันได้ว่า เฮาจะหันได้ว่าอย่างกับพระพุทธรูป ตี้ในปาปิยันก็จะหันได้ว่า เหตุแห่งความตี้คนเฮานั้น มีก๋านแห่งกำว่า อู้จากั๋นบ่ลงตั๋ว เกิดทะเลาะวิวาทกั๋นเกิดขึ้น ก็มีก๋านสู้รบ และสิ่งตี้หายอารยธรรม และแหล่งแห่งกำว่า พุทธสถานหรือโบราณวัตถุ เฮาจะหันได้ว่ามันล่มสลายก็เพราะแห่งความทะเลาะวิวาท ความทะเลาะวิวาทนี้บางครั้งบางคราวก่อหื้อเกิดแห่งความรุนแรง เฮาจะหันได้ว่าจะเป๋นก๋านรบราทำสงครามต่างๆ นานานั้นเกิดขึ้น มันก็มาจากแห่งกำว่าตั๋วอีโก้ ตั๋วแห่งกำว่าอัตต๋า ด้วยความบ่ยอมกั๋น ก็เลยก่อหื้อเกิดแห่งกำว่า ก๋านรบราฆ่าฟันกั๋นต่างๆ นานานั้นเกิดขึ้นได้ เฮามาผ่อในจิตใจ๋ของผู้คนเฮา จิตใจ๋ของผู้คนเฮานี้มันมีโรคประจ๋ำตั๋วหั้นอยู่โรคนึ่ง นั้นก็คือโรคเมา ศรัทธาญาติโยมตังหลาย ถ้าเฮามาอู้เถิงธรรมะกำสอนของพระพุทธองค์นี้ เฮาจะหันได้ว่า ธรรมะธรรมกำสอนของพระพุทธองค์นี้เนี่ย เป๋นสิ่งตี้อยู่กับธรรมชาติบนโลกใบนี้ เป๋นสิ่งตี้คนเฮานั้นควรตี้จะได้ศึกษา และก็ได้พิจารณาเอาไปใจ๊ในชีวิตประจ๋ำวัน ธรรมกำสอนของพระพุทธองค์นั้น ถ้าเฮาอุปมาเหมือนดั่งยา และจิตใจ๋ของคนเฮาเหมือนดั่งคนตี้บ่สบาย ศรัทธาญาติโยมตังหลาย ถ้าเฮาบ่สบาย เฮาจะไปหาหมอ เพื่อเมื่อหมอตรวจดูอาก๋านหยังสับเสร็จเรียบร้อย แต แต่หมอบอกว่าหื้อฉันยา หื้อกิ๋นยาตรงเวลา และก็เป๋นสิ่งตี้คนเฮาจะหันได้ว่า ถ้าเฮา หมอบอกว่าหื้อกิ๋นยาตรงเวลาอย่างสม่ำเสมอแล้ว โรคภัยไข้เจ็บมันจะได้ทุเลาเกิดขึ้น แต่ถ้าว่าเฮาเป๋นคนดื้อ เป๋นคนตี้บ่เจื้อฟังกำหมอ ก็โรคภัยไข้เจ็บมันก็บ่สามารถจะหายได้ เพราะว่าเฮาเอายาตี้คุณหมอนั้นหื้อมากิ๋น แต่เฮาบ่กิ๋น เฮาซ้ำไปฮู้เหลือหมอ แล้วก็เอาทิ้งลงไป มันก็บ่สามารถตี้จะรักษาได้ ธรรมะคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็เป๋นยาเช่นเดียวกั๋น เป๋นยาตี้สามารถรักษาแห่งจิตใจ๋ของผู้คนเฮานั้น ทำหื้อผู้คนเฮานั้นเกิดแห่งกำว่า ทำหื้อจิตใจ๋ของเฮานั้นหายโศกหายเศร้า เพราะว่าความโศกความเศร้านี้ ความพิภัยรำพัน ความเสียอกเสียใจ๋ หรือว่าเฮาเรียกว่าความตุ๊กข์ เมื่อเฮาได้กิ๋นยาอันเป๋นธรรมะคำสอนของพุทธองค์ เข้าสู่ในจิตใจ๋แล้ว จิตใจ๋ของเฮานั้นก็จะบ่มีแห่งความตุ๊กข์ โรคภัยไข้เจ็บ ในจิตในใจ๋ อาจจะเป๋นแห่งกำว่า โรคแห่งความโกรธ โรคแห่งความหลง โรคแห่งความโกรธ โลภหลงโกรธก็ต๋าม มันก็จะเบาทุเลาลงไป ตลอดจ๋นเถิงแห่งความอิจฉาริษยาพยาบาทต่างๆ นานา นี้ก็เป๋นสิ่งตี้คนเฮานั้นควรตี้จะได้ฟังธรรม ก็ดีอกดีใจ๋ตี้โยมป้อโยมแม่ได้ฟังธรรมอยู่เป๋นประจ๋ำอยู่ตลอด และก่อหื้อเกิดเป๋นอุปนิสัย เมื่อเถิงเวลาแล้ว เฮาก็จะได้เปิดฟังวิทยุ ฟังเสียงพระสงฆ์องค์เจ้า ตี้เฮานั้นถูกจริตจิตใจ๋ของคนเฮา และเฮาก็เกิดแห่งปัญญาของคนเฮานี้เอง วกมาเถิงเรื่องแห่งกำว่า เหตุผลแห่งก๋านทะเลาะวิวาท สิ่งตี้คนเฮานั้นจะหันในครั้งพุทธกาล ศรัทธาญาติโยมตังหลาย ก๋านทะเลาะวิวาทมันบ่สร้างประโยชน์ใดๆ เกิดขึ้นทั้งสิ้น และก็เป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่าก๋านทะเลาะวิวาทก่อหื้อเกิดก๋านผูกเวรด้วยความพยาบาทต่างๆ นานานั้นเกิดขึ้น แล้วก่อหื้อเกิดแห่งความแตกแยกแห่งความสามัคคี ก็เพราะว่าความเห็นแก่ตั๋ว โยมป้อโยมแม่ท่านผู้ฟัง ครั้งพุทธกาลมีอยู่วัดหั้นวัดนึ่ง ก็คือวัดโกสิตาราม เมืองโกสัมพี ก็มีหมู่พระภิกษุสงฆ์ ก็คือพระวินัยธร พระธรรมธร วินัยธรกับธรรมธรนี้ก็หมายถึงก็ว่า ธรรมธรก็หมายถึงว่าพระสงฆ์ผู้มีความช่ำชองในก๋านบรรยายธรรม เทศน์ธรรมเทศนา แต่พระวินัยธรก็หมายถึงก็ว่าผู้มีความเคร่งครัดในพระธรรมวินัยเกิดขึ้น นี้ก็เป๋นสิ่งตี้ผู้คนเฮานั้นก็จะได้ศึกษาและหันได้ โยมป้อโยมแม่ เดี๋ยวรอสักกำเด้อ มีคนมาหา เดี๋ยวขอเปิดเพลงก่อนเนาะ โยมป้อโยมแม่เฮาก็มาอยู่กั๋นต่อ อู้เถิงว่าระหว่างพระวินัยธรกับธรรมธร มีตี้เมืองโกสัมพี กับหมู่ เปิ้นฮ้องว่าพระภิกษุผู้เป๋นพระธรรมธรนั้นเข้าห้องน้ำก่อน และก็เป๋นสิ่งตี้จะหันได้ว่าก๋านเข้าห้องน้ำต๋ามพระวินัยนั้น เมื่อเข้าห้องน้ำแล้วก็จะต้องเอาน้ำราดตี้ห้องส้วมแล้วต้องคว่ำขัน บัดนี้ฮู้สึกว่าลิ้นมัน คว่ำขันไว้ เมื่อพระธรรมธรเข้าห้องน้ำ ลืมคว่ำขัน ศรัทธาญาติโยมตังหลาย แล้วพระวินัยธรนั้นเข้าไปหันว่าพระธรรมธรบ่ได้คว่ำขัน ก็เลยบอกว่า ท่านบ่ได้คว่ำขัน โดยก๋านสิ่งเหล่านี้พระธรรมธรนั้นก็บอกว่า ขอโต้ษ ลืมไป เมื่อพระวินัยธรก็หันประก๋านเช่นนั้นก็บอกว่าบ่เป๋นหยัง แต่ในจิตใจ๋ของอาจ๋ารย์ผู้เป๋นพระวินัยธร ก็เลยได้ไปอู้ไปจ๋าหื้อกับลูกศิษย์ลูกหาว่า โอ้ ตุ๊เจ้าธรรมธรมีแต่ดีแต่สอนเปิ้น แต่วัตรประพฤติปฏิบัติบ่เอาไหนเสียเลย โอ้ ความลับมันบ่มีในโลก หน้าต่างมีหู ประตู๋มีช่อง มันก็บ่สามารถตี้จะปิดบังนั้นได้ ทีนี้เนี่ย พวกพระธรรมธร ลูกศิษย์ของพระธรรมธรนั้น ได้ยินได้ฟังประก๋านเช่นนั้น ก็เลยเอากำนี้ไปบอกอาจ๋ารย์ของตั๋วเอง อาจ๋ารย์ วันนี้อาจ๋ารย์เข้าไปในห้องน้ำ อาจ๋ารย์บ่ได้คว่ำขัน แม่นก่อ โอ้ แม่นแล้วเนาะ แต่บ่าเดี่ยวนี้ ท่านอาจ๋ารย์ผู้เป๋นพระวินัยธรเนี่ย ได้โจทย์ได้กล่าวอู้จ๋านินทา ลับหลังว่า ท่านอาจ๋ารย์นั้น หลักแห่งพระธรรมวินัยบ่มี ดีแต่อู้ ดีแต่สอนเปิ้น บ่ได้สอน บ่มีวัตรประพฤติปฏิบัติ ตี้ควรเป๋นสมณะเลย โอ้ ศรัทธาญาติโยมตังหลาย ทีนี้เนี่ย พระธรรมธรผู้เป๋นอาจ๋ารย์ก็ได้ยินประก๋านเช่นนี้ ก็ตกลงตะกี้แล้วก็บอกว่า มันเป๋นเพียงแค่อาบัติเล็กน้อย แล้วก็ได้อู้จ๋ากั๋นไปแล้วว่า บ่เป๋นอะหยัง แล้วจะได้ว่าบ่าเดี่ยวนี้เนี่ย พระวินัยธรถึงมากล่าวประก๋านเช่นนี้ ก็เลยเกิดแห่งความโกรธเกิดขึ้น ก็ยังเป๋นความเป๋นปุถุชน ยังบ่ได้เป๋นพระอรหันต์เตื้อ ศรัทธาญาติโยมตังหลาย ทีนี้ต่างฝ่ายก็ต่างโจทย์ขานเกิดขึ้น ตลอดจ๋นเถิงบ่ร่วมสังฆกรรมตวยกั๋น ได้แยกทำสังฆกรรมกั๋นเกิดขึ้น เป๋นวันอุโบสถศีลอะหยังก็ต๋าม บ่ลงโบสถ์ บ่ร่วมทำสังฆกรรมใดๆ ทีนี้ศรัทธาญาติโยมตังหลาย ข่าวคราวก็ไปเถิงจาวบ้านจาวจอง จาวบ้านจาวจองก็บอกว่า โอ้ ท่านจะมัวแต่ทะเลาะวิวาทกั๋น เถียงกั๋น มันจะได้อะหยังขึ้นมา ทีนี้เนี่ย ศรัทธาญาติโยมตังหลาย กำว่าอีโก้อัตต๋าเนี่ย มันเป๋นสิ่งตี้ทำลายแห่งสังคมนั้นได้ ก็เป๋นสิ่งตี้เฮาจะหันได้ว่าต่างฝ่ายก็ต่างบ่ยอมกั๋น บังเอิญเรื่องนี้ก็ไปเถิงองค์สมเด็จพระสัมมาสัมพุทธเจ้า ต๋อนนั้นพุทธองค์นั้นจ๋ำพรรษาตี้โกสิตารามอยู่ ก็ได้มาอู้มาจ๋า มาตักมาเตือน บอกว่ายอมได้ก็ยอมกั๋น มันเป๋นเพียงแค่อาบัติเล็กน้อย เฮาจะมาทะเลาะวิวาท มันจะเกิดอะหยังขึ้นมา บ่มีประโยชน์ใดๆ ทั้งสิ้น ขนาดพระพุทธองค์ ซึ่งเป๋นบรมครู ก็ได้ห้ามปรามประก๋านเช่นนี้เนี่ย ก็ยังบ่สามารถตี้จะทำลายอัตตาทั้งสองฝ่าย ของพระวินัยทรและธรรมทรนั้นขึ้นได้ พุทธองค์ขันประก๋านเช่นนั้น โอ้ อยู่ตวยหมู่คนหลาย บ่สุขบ่ม่วน ถ้าอู้ภาษาต๋ามพื้นบ้านของเฮา ก็เลยบอกหื้อจาวบ้าน ต๋อนนี้อาตมาจะบ่ได้จ๋ำพรรษาอยู่วัดโกสิตารามเน่อ อาตมาจะไปจ๋ำพรรษาตี้อยู่ในป่าอรัญญกะ ในป่าภูเขาปู๊น อี้เนาะ พุทธองค์ก็ได้ตรัสบอกหื้อกับจาวบ้าน จาวบ้านก็ได้หันเหตุก๋ารณ์ประก๋านเช่นนั้น พุทธองค์ก็ไปจ๋ำพรรษา ไปอยู่กับลิง ไปอยู่กับจ๊าง ศรัทธาญาติโยมตังหลาย จ๋ำพรรษาอยู่หั้น 1 เดือน แต่ระหว่างใน 1 เดือนนั้นเนี่ย ศรัทธาญาติโยมตังหลาย จาวบ้านจาวจองหันประก๋านเช่นนั้นว่า พระภิกษุสงฆ์ผู้จ๋ำพรรษาอยู่ในวัดโกสิตารามเนี่ย บ่มีแห่งกำว่าอ่อนข้อหื้อกั๋น บ่มีความยินยอมกั๋น หมู่เฮาตังหลาย คว่ำบาตร คว่ำบาตร บ่ใส่ข้าวป๋าอาหาร บ่หื้อกิ๋นหยังสักอย่าง ศรัทธาญาติโยมตังหลาย แล้วทีนี้เมื่อขาดอาหารตี้จะเอาไว้ขบฉันนั้น มันบ่มีแล้วเกิดขึ้น ก็เลยเกิดแห่งความมีสติกั๋นเกิดขึ้น เพราะว่าเหตุแห่งก๋านทะเลาะวิวาทนี้เอง แล้วก็เลยเมื่อออกพรรษาแล้ว ก็รับปากศรัทธาญาติโยมว่าจะไปนิมนต์พระพุทธองค์นั้นมาอยู่ตี้วัดโกสิตาราม และก็เป๋นสิ่งตี้จะหันได้ว่าเมื่อเข้าไปแล้วขอขมาโต้ษต่อองค์สมเด็จพระสัมมาสัมพุทธเจ้า พุทธองค์นั้นก็บอกเหตุผลว่า เออ ดีแล้วตี้หันในต๋อนนี้ ยอมกั๋นต๋อนนี้ดีกว่าจะบ่หันอะหยังสักอย่าง ก็เลยมาตี้วัดโกสิตาราม แล้วศรัทธาญาติโยมก็ได้มาอุปถัมภ์อุปัฏฐาก เมื่อเหตุก๋ารณ์ประก๋านเช่นนี้มีความสงบเกิดขึ้น พุทธองค์นั้นก็จะได้ พุทธองค์เสด็จกลับตี้วัดพระเชตวัน นี้เฮาจะหันได้ว่า บางสิ่งบางอย่างเนี่ย โยมป้อโยมแม่ต้านผู้ฟัง บางครั้งบางเรื่องบางราว เป๋นสิ่งตี้ผู้คนเฮานั้น เฮาจะลองและพิจารณาดูว่า ก๋านทะเลาะวิวาท มันบ่ได้ประโยชน์อะหยังเกิดขึ้นมาใดๆ ทั้งสิ้น เหตุตี้คนเฮาบ่ยอมกั๋น มันก็ก่อหื้อเกิดก๋านทะเลาะวิวาท นำพามาซึ่งแห่งความทุกข์ นำมาซึ่งแห่งความแตกแยก นำพามาแห่งความร้าวฉาน สามารถตี้จะทำลายล้างผลาญแห่งสังคมนั้นได้ หื้อย่อยยับ ตลอดจ๋นเถิงในวิถีชีวิตจะเป๋นครอบครัวและสังคมก็ต๋าม นี้โยมป้อโยมแม่ก็ลองได้พิจารณาดูไป แต่ถ้าว่าผู้คนเฮานั้น ฮู้แห่งกำว่าอภัย และเฮากลับหัวกลับหางเฮามา หันมาอู้เจรจากั๋น และก็เป๋นสิ่งตี้จะนำพามาซึ่งแห่งความสุข นำพามาซึ่งแห่งความสามัคคีกั๋นเกิดขึ้น อย่างกับเฮาจะหันได้ว่าในเหตุก๋ารณ์ปัจจุบัน ตี้ข่าวคราวหันกู้วัน บางครั้งบางคราวคนเฮาก็เพียงแค่กำอู้สองสามกำเป๋นประโยค ตลอดจ๋นเถิงก๋านผ่อหน้าผ่อต๋ากั๋น มันก็ลอก่อหื้อเกิดแห่งกำว่าก๋านทะเลาะวิวาท นี่ก็เพราะว่าเฮาบ่มีความยอมซึ่งกั๋นและกั๋นนี้เอง ชีวิตครอบครัวก็เหมือนกั๋น ศรัทธาญาติโยมตังหลาย ถ้าเฮาบ่ทะเลาะวิวาทกั๋น ลูกเต้าของเฮาก็หันแล้วว่าเฮาเป๋นคนตี้ทำหน้าตี้ความเป๋นป้อเป๋นแม่ เป๋นตั๋วอย่างตี้ดีหื้อกับลูกกับหลานนี้ เป๋นสิ่งตี้พวกคนเฮานั้นก็ได้ศึกษา แล้วก็จะหันได้ว่าเป๋นแบบอย่างตี้ดี แล้วลูกก็จะมีก๋านเจริญรอยต๋ามนั้นเกิดขึ้น แต่ถ้าว่าเฮาเข้าบ้านมา เฮาก็หาเรื่องทะเลาะวิวาทกั๋น แล้วมันจะได้ประโยชน์อะหยังเกิดขึ้นมา บางครั้งบางคราว เหมือนกับตุ๊ลุงทอง เปิ้นได้อู้ได้จ๋าว่า ลุงน้อย กับก๋านกับงานมา บางครั้งบางคราวก็กิ๋นเหล้าเข้าบ้านมา วันนั้นเนี่ย ก็มีแม่ออกผู้เป๋นเมียของลุงน้อยเนี่ย ถ้าลุงน้อยเมาเหล้ามาเนี่ย แม่ใดก็ต๋าป้าม แม่ใดก็ต๋าป้าม เลยไปหาตุ๊ลุง ตุ๊ลุง มีคาถาอะหยังพ่องดี ตี้บ่หื้อข้าเจ้าได้โดนหูตี๋ต๋า โอ้ ตุ๊ลุงก็บอกว่า มีก่ะ คาถาเนี่ย อะหยัง อ้าว มีบ่าหินนี่เน่อ โอ้ บ่าหินเนี่ย เออ เฮาจะได้เสกคาถาลงบ่าหินเนี่ย หื้อป้าอมเน่อ อ๋อ ตกลงเจ้า แล้วห้ามขายเน่อ เวลาลุงน้อยว่าอะหยังห้าม ห้ามอู้ห้ามจ๋า แล้วก็จะทำหื้อเฮานั้นแคล้วคลาดปลอดภัย ศรัทธาญาติโยมตังหลาย ทีนี้ธรรมชาติของผู้หญิงเนี่ย เปิ้นฮ้องว่าธรรมชาติของผู้หญิงเนี่ย มันตึงย่อย เพราะว่าเป๋นคนตี้มีความละเอียด วันนั้นเนี่ย ลุงน้อยเข้าบ้านมา เมียก็ดับปิ้ง บ่อู้บ่จ๋าหยัง ตลอดจ๋นเถิงเมื่อคืนเวลาเข้านอนก็ถาม โอ้ ลุงน้อยก็ว่า วันนี้เมียเฮาบ่ย่อยเฮ้ย บ่เป๋นหยัง ต๋าหื้อบ่ปามละ นี่แหละเป๋นสิ่งตี้คนเฮาจะหันได้ว่า บางครั้งบางคราวเนี่ย เหตุแห่งความว่าทะเลาะเนี่ย เพราะว่าคนเฮามันก็มาจากปาก แล้วแหมประก๋านนึ่ง ปริศนาวันนี้จะได้อู้จ๋ากับป้อหนานสักหน่อยว่า ทำไมธรรมชาติสร้างผู้คนเฮามา มีหูสองใบ มีต๋าสองแก่น มีปากนึ่งปาก แล้วเป๋นเพราะเหตุใด มันเป๋นปริศนาธรรมเน่อป้อหนาน เดี๋ยวก่อนเน่อป้อหนาน เอาละเนาะ เดี๋ยวถามป้อหนานกำ วันนี้แบบสบายๆ เนาะ เป๋นวันศุกร์สุดท้ายประจ๋ำเดือนสิงหาคม วันพูกก็วันตี้ 31 วันฮือก็วันหวยออกเนาะ เอาละ ป้อหนานมาละ กราบแทบใต้ไหว้สาเมตตาธรรมท่านพระคุณเจ้า ด้วยความเคารพอย่างสูงยิ่งครับ ป้อหนานว่า ธรรมชาติสร้างหูเฮามาข้างละใบหยังป้อหนาน หูก็ท่านเจ้า หูมีสองใบเนาะท่านเจ้าเนาะ ต๋ามีสองแก่น ต๋ามีสองแก่น แต่ปากนี่หื้อมีอันเดียว หื้อมีปากเดียว ก็เพื่อเป๋นปริศนาธรรมว่า หื้อฟังนักๆ หื้อดู หื้อผ่อนักๆ แล้วก็อย่าไปปากนัก ปากนี่เอาไว้กิ๋นไว้อู้ อย่าไปปากนัก หื้อดักเหียพ่อง หื้อใจ๊หู ประสาทหู ประสาทต๋า ได้ฟัง ได้ดู หื้อนักๆ เพราะว่าปากคนเฮานะ ต้านพระคุณเจ้า เจ้า มันก็มีตึงดีตึงเสีย ถ้าอู้ไปในตางตี้ดี มันก็เกิดประโยชน์ มันเกิดความสามัคสามัคคี แต่ถ้าอู้ไปในตางตี้บ่ดี มันเป๋นอาวุธมีดสองคม มันแตง มันฆ่าตึงเปิ้น ฆ่าตึงเฮา ดังนั้นเปิ้นจึงหื้อเฮาปากน้อยเดียวปอ เอาไว้กิ๋นเนี่ยนะ ต้านเจ้า ถ้าเฮามีสักสองปากนี่มันจะเถียงกั๋นขนาดนั้นปะเนี่ยเนาะ โอ้ ต้านเจ้า ถ้ามันมีสองปากแล้วมันจะบ่ย้างอะ ต้านพระคุณเจ้า มันจะเอาหัวกั๋น มันจะเถียงหัวกั๋นหั้นนะกะ เนาะ ต้านพระคุณเจ้าลองอันปริศนาธรรมลองกึ๊ดดูเต๊อะ ไปก๋านไปงานนะ มันใผบ่ฟังใผนะต้านเจ้า ปวดท้อดังดักขนาดอะ ไอ้งานศพก็ได้นะเปิ้นนั้น เนาะ นั่นนะต้านพระคุณเจ้า มันจะดักเมื่อเปิ้นเลี้ยงข้าวตอนนั่นนะ เงียบปิ๊ง อย่างเปิ้นเกือข้าวเป็ดอะต้านเจ้า เออ ก็แปลกเหมือนกั๋นนะเปิ้นนั้นเนาะ ครับ มันเป๋นอย่างนั้นนะครับ ไหว้สาครับ ต้านเจ้าครับ จ้ะ จ้ะ แล้วก๋านหูมีสองใบนี่ก็หมายถึงคำว่าเฮาต้องเป๋นคนฟังมาก ๆ ไหว้สาครับ ดูหื้อถี่ ๆ ไหว้สาครับ แล้วก้อยอู้ก้อยจ๋าเนาะ ครับ พึงพินิจพิจารณา ก๋านฟังนี่มันก็ได้สติปัญญาจากโสตประสาท ได้เป๋นพหูสูตร ก็ย้อนหู และได้เป๋นบุญเป๋นวาสนาตี้ได้ดูก็ย้อนต๋า ดังนั้นเปิ้นหื้อผ่อนักๆ หื้อฟังนักๆ ก็จะได้สติปัญญา อันเกิดจากก๋านฟัง ไหว้สาครับต้านเจ้าครับ เจ้า เฮาก็ลองมาดูว่า อย่างมันก็เป๋น เพราะนั้นว่ามันเป๋นนิสัยก่อ อย่างกับว่าป้อบ้านก็ดี แม่บ้านก็ดี เข้าแลงมานี่ เอาละ ตึงหาเรื่องจ้มกั๋น เรื่องเล็กๆ น้อยๆ ถ้าเป๋นแต่ก่อนนี่น้ำหม้อแตก หมูขี้แก่นเนี่ย มันผิดเถียงกั๋นก็ย้อนปากนะต้านพระคุณเจ้า มันใผบ่ยอมใผ ก็แหมอย่างนึ่งมันก็เป๋นอุปนิสัยนะต้านพระคุณเจ้า มันย่อยนัก มันย่ามกะหา มันจะย่ามต้านพระคุณเจ้า มันเป๋นจ่มนัก ย่อยนัก มันบ่บันยะบันยัง มันบ่เบาเหียพ่อง มันก็ไปยั่วอารมณ์คนข้างเคียงหื้อเกิดอารมณ์ขุ่นเคือง เมื่อมีปฏิฆะเข้ามากระทบ ก็ทำหื้อปฏิสารเกิดความขุ่นเคืองในจิตในใจ๋ กำเดียวก็จะเกิดโกธะ ความโกรธเข้ามาแทนตี้ กำนั้นเอาหยังบ่ได้หยังละ ก็ถ้าขาดสติก็จะบุบจะตี๋ เข้าของก็เสียหาย มันก็มีจริงนะต้านพระคุณเจ้า เหมือนกับพราหมณ์เตโจยาโม ต้านพระคุณเจ้า โอ้ ผัวเมียผิดกั๋น อันบ่มีอะ ครัวหอครัวเฮือนเลือกแหลวหมด มานึ่งไหข้าวเต๋าไฟ บุบแหลวกั๋นไปตกปะเสี้ยง ก็ย้อนว่าความทะเลาะวิวาทภายในครอบครัว มันก็มาเกิดจากปากนะต้านเจ้าครับ มันก็ปากตั๋วเดียวนั่นเนาะ ปากตั๋วเดียว และครอบครัวจะอยู่ร่มเย็นเป๋นสุข มันก็มีตี้ปากต้านพระคุณเจ้า ไหว้สาครับ อู้ม่วนจ๋าหวานกั๋น ทักทายกั๋น อู้ไปในตางตี้ดี สิ่งตี้มันเข้ามาในหู ด้วยวาทะสุภาษิต หรือว่ากำอู้จ๋าตี้ไพเราะเสนาะหู มันก็ม่วนอกม่วนใจ๋ มันก็ย้อมจิตย้อมใจ๋กั๋น คนเฮามันจึงอยู่ตี้กำเป๊านะต้านพระคุณเจ้า อู้จ๋าม่วนกั๋นพ่อง หื้อก๋ำลังอกก๋ำลังใจ๋กั๋นพ่อง มันก็อยู่ตวยกั๋นได้ครับ ไหว้สาครับต้านเจ้า ก็นั่นน่ะนะ เนี่ยกะ ครับ โอ้ ครับ ป้อหนาน เอาหมู่เดียวกั๋นเนาะ จะไปเอาแปงเด้อ ของเจ๊ต๋านี่นะ อยู่ตี้กำปากนะต้านเจ้าเนาะ เออ ป้อหนานก็ว่าได้ละ เออ เป๋นหยัง เออ เอาป้อหนานก็เอาต้นทุนก็ปอละอีเนาะ เอาหม้อปออยู่ได้นะต้านเจ้าเนาะ เนี่ย ก็เอาจ้วยเหลือจุนเจือกั๋นไปนะต้านพระคุณเจ้า มันก็จะได้พึ่งพาอาศัยซึ่งกั๋นและกั๋น มันอยู่ตวยกั๋นก็ม่วนนะต้านเจ้า ถ้าว่าโดนใส่คนตี้อวดร่ำอวดรวย ป้อหนานเต้าใดอย่างอั้นอย่างอี้เนี่ย โอ้ ต้องเต็มราคาเด้อเนาะ บ่หยุด บ่ลด บ่หย่อนนะต้านเจ้าเนาะ เจ้า และก็เป๋น อาศัยกั๋นเนี่ยต้านพระคุณเจ้า และก็เป๋นสิ่งตี้จะหันได้ว่า ปากนี่มันก็เกิดมาจากจิต อันเป๋นความกึ๊ดตี้มันสั่งงาน ถ้าว่าผู้คนเฮาฟังมากๆ ฟังธรรมหื้อดีๆ แล้วเฮาจะเกิดแห่งกำว่า เฮาจะอู้อย่างใดหื้อคนฮัก เฮาจะอู้อย่างใดหื้อคนจัง เฮาบ่ควรตี้จะอู้กำอย่างใดต่อลูกต่อหลาน ถ้าเฮาได้ฟังมากๆ ได้ศึกษามากๆ ก่อหื้อเกิดสิ่งดีๆ นั้นเกิดขึ้นในชีวิตเกิดขึ้น อย่างกับว่าแม่ก๊าเนี่ย ถ้าว่าแม่ก๊าอู้ฮ่วน เถิงอาหารอร่อยปอฮ้ายปอดี และมาเปิ้นมีแห่งกำว่าความสัมพันธ์ ความเยื่อใยถามไถ่กั๋น เฮาก็จึงมีความจดจ๋ำนั้นเกิดขึ้นได้ และก็ ใช่ครับ เฮาก็ตึงบ่ไปตี้ไหนเนาะ ครับ ไหว้สา เฮาก็จะไปซื้อของตี้หั้นน่ะ มันดียิ่งกว่าเสน่ห์ต้านพระคุณเจ้า เจ้า แม่ก๊าเนี่ย ถ้าอู้ม่วนจ๋าหวาน ทักทาย มีมิตรสัมพันธ์ตี้ดี บ่ต้องไปแป๋งเตียนนะต้านเจ้า บ่ต้องไปแป๋งยันต์หยัง มันอยู่ตี้ปากตังนั้น จะดีจะชั่ว จะได้สูงได้ต่ำ จะเจริญรุ่งเรือง จะก๊าขายหยัง มันก็อยู่ตี้ปากเนี่ย ถ้าอู้ม่วนจ๋าหวาน แม่ก๊านี่เก้าก็ผมว่าฮู้จิตใจ๋ของคนนักกว่าอาชีพอื่นๆ นะต้านเจ้า คนอย่างใดมาก็มีคนอู้ มาอู้แข็ง อู้อ่อน อู้บ่ม่วน แม่ก๊าสามารถต้อนฮับอารมณ์ของลูกค้าได้ ลูกค้าจะโคนมาก๊าจะต่อ อันเปิ้นขายซิมอะ ลดเสียเกิ่ง 5 บาทได้ก่อ แม่ก๊าเปิ้นอู้ม่วน แต่ตี้จริงเปิ้นเก็บความไว้ในใจ๋ว่า โอ้ ต่ออ้ำล้ำเหลือม กูไปได้ก๋ำฮงก๋ำไรหยัง แต่เปิ้นบ่อู้ เปิ้นเก็บไว้ โอ้ บ่ได้ ทุนมันยังมาบ่ได้แล้ว จะปุดตื่น ตึงวันนี่นะ โอ้ จะได้เต้าตื่นนะ เตี้ยก๋ำไรก็บ่ได้ เปิ้นก็อู้ม่วน คนซื้อก็เอ็นดู ก็เลยซื้อ ต้านเจ้า เจ้า แม่น เพราะหนานหันก็ว่า บางครั้งบางคราวเนี่ย ป้อก๊าแม่ก๊าเนี่ยก็เป๋นตี้รับรองอาชีพบริการนี่นะ ครับ อย่างตี้หันคนไปตัดผมมันก็ ไหว้สาครับ ตี้ข่าวตี้คนตัดผม อ๋อ ครับ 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 ตี้ตัดผม ลองทรงอะนะ ถูกแบบถูกทรงนะต้านเจ้า ไหว้สา แล้วก็เป๋นสิ่งตี้จะหันได้ว่า ตั๋วเก่าเป๋นคนอู้ผิดต่างหากเนาะ แม่นนะครับ ไปบอกหื้อเปิ้นอย่างอั้นนะต้านเจ้า เออ ต๋อนสุดท้ายไปตบหัวตบอะหยังเปิ้น เปิ้นก็บ่ตอบบ่โต้หยังสักอย่าง ยังจะเขเปิ้นคาบตี๋นแหมต่างหากเนาะ ครับ ไหว้สาครับ นี่ ต๋อนสุดท้าย ใผเล่า ใผเล่าจะเป๋นสิ่งตี้จะหันได้ว่า ไอ้คนตี้ตัดผมเนี่ย โดนสังคมประณามไปอะ แต่ผู้ตี้เป๋นบริการช่างตัดผมเนี่ย ใผก็อยากจะไปในตี้ร้าน โฆษณาไปในตั๋วมันก่อนว่านั้น ครับ มันก็เป๋นก๋านโฆษณาไปในตั๋วนะต้านพระคุณเจ้า เจ้า ครับ ถ้าว่าก๋านดูแลลูกค้าดี มีมิตรสัมพันธ์เนี่ยครับ คนเฮามันก็อู้ต่อกั๋นไปเลาะ โอ้ ร้านนั้นดีเน่อ ร้านนั้นเปิ้นอู้ม่วน เปิ้นมีฝีมือ คนเฮาก็ มันก็มีใจ๋เข้าไปใจ๊บริการเนาะต้านเจ้า แม่น แม่น แต่ถ้าอู้บ่ดี อู้บ่ม่วน มันก็เตื้อเดียวอะต้านพระคุณเจ้าครับ เจ้า แม่นน่ะ ครับ ถ้า ไอ้อย่างกับถ้าว่า ป้อก๊าต้อนฮับบ่ดี อย่างกับคนมาซื้อเข็ม เป๋นคนปี้น้องบนดอย ไหว้สาครับ เข็มมีไหมเนาะ มันอู้บ่ชัดเนาะต้านเจ้า เข็มมีก่อ เข็มมีก่อ ไปเซาะตี้ไหนก่อน แล้วก็ไปดึงเข็ม ไปเซาะเจ้าของร้านก๊าเป๋นคนจีนนั่นเนาะ เป๋นคนจีนเนี่ย ไอ อันนี้เขาว่าเขียง เขียง ต้องพูดให้ชัดๆ แขม แขม คือคนจีนก็บ่ฟังภาษาของคนดอยบ่ได้ เอายุบอันใดมาก็บ่ใจ้ ยุบอันใดมาก็บ่ใจ้ ต้านเจ้า คือไปเลือกคนเดียว โอ้ เปิ้นสว่า อันนี้ไม่ใช่เข็ม อันนี้มันเขียง เขียงเนี่ย นั่นแหละเนาะ ตี้ลูกมันไปบวชเนี่ยเนาะ ไหว้สาต้านเจ้า ต๋อนตี้ลูกไปเป๊กเป๋นตุ๊เจ้าเนาะ อ๋อ อัตเยียะ เขาพูดคำว่า อุลุม อุลุมเนี่ย อุลุม อุลุม ก็พูดไม่ได้ เตี้ยมันเลยรำคาญเนาะต้านเจ้า ป้อหนานเล่าหื้อฟังว่า ก็ผมก็ได้ยินจากอันต้านเจ้าครูบาทองน่ะ ตี้ว่าลูกเป๋น ลูก เตี้ยปาลูกไปบวช อุลุงปะตูมัง ว่าไม่ถูกว่าใหม่ ว่าใหม่ ไอ้เตี้ยเอ้ย เอ็งพูดไม่ชัด อันนี้มันว่าองค์ลุง องค์ลุงนี่เหรอ มันเป๋นภาษาตี้ว่า มันลิ้นมันบ่ไปเนาะต้านเจ้า เจ้า มันก็เป๋นธรรมชาติของเปิ้นเนาะ ครับ ใจ้ครับ มันบ่ใจ้เจ้าของภาษา ตึงวันนี้นะ ต้านพระคุณเจ้า เฮาก็อู้ภาษาอังกฤษบ่ชัดนะ มันอู้ไปอู้มาก็เหมือนดังปี้น้องไทยใหญ่กับปี้น้องคนดอย อันอู้กำเฮา เปิ้นอู้บ่ชัด แต่เปิ้นดีนะ เปิ้นฟังภาษาเฮาฮู้ ไอ้เฮานี่อู้กำเปิ้นบ่ได้ ฟังภาษาเปิ้น ฟังได้แต่บ่ฮู้ความหมาย จะไปว่าหยังป้อหนาน ถ้าเวลาเฮาไปภาคกลาง เฮายังอู้ภาษาไทยกลางยังบ่ค่อยได้ ลูกๆ จะไปล่น จะไปล่น เดี๋ยวเต้าเล่อเอี้ย มันภาษาดั้งภาษาเดิม เฮาใจ๊มาแต่น้อยต้านเจ้า ลิ้นมันแข็ง ลูกๆ ใส่เกิบ เดี๋ยวน้ำจะปักตี๋น โอ้ อู้เถิงว่าเกิบนี่ บ่าเดี่ยวนี้บ่มีอะเนาะ ป้อหนานเนาะ โอ้ ต้านเจ้า ศัพท์ภาษาปื๊นเมืองดั้งเดิมนี่ มันบ่มีใจ๊แล้ว มันหมดรุ่นไปเสียละ ละอ่อนก็ตึงบ่ฮู้จัก ต้านพระคุณเจ้า นอกจากคนเก่าๆ แก่ๆ เดิมๆ นะครับ มันเปลี่ยนแปลงหมด เฮาฮ้องเอานึ่ง มันก็ว่าเฮาอู้บ่ถูก มันบ่ใจ้ได้ใจ๊ เขาใจ๊ภาษาใหม่ เขาใจ๊ภาษาไทย ภาษาราชก๋านเป๋นส่วนใหญ่ต้านเจ้า ของเมืองเฮานี้เป๋นปากเป๋นอย่างนี้เขาบ่ฮู้ละ ซ้าหวดกาอย่างเงี้ยครับ ก้อนเส้าอย่างเงี้ย เขาบ่เข้าใจ๋ละต้านเจ้า มันก็จะหายไปเสี้ยงไปครับ ไหว้สาครับ มัน ภาษาของคนเฮานี่เปลี่ยน ก้อยเปลี่ยนไป บ่าเดี่ยวนี้ดึงภาษาอังกฤษมาใจ๊นักเนาะ โอ้ อย่างเขาว่า ปรับปรุงใหม่เนี่ย รีโนเวท อีโด ไอ้หยังสู่เขา รีโนเวท โนเวท อ๋อ เพราะนั้นต้านพระคุณเจ้า บางทีเฮาก็บ่ตันละอ่อน เพราะเขาไปฮ่ำไปเฮียนแล้วเขาอู้ทับศัพท์อะ อย่างออเดอร์อย่างเนี่ย เขาก็ว่าทับศัพท์ไปเลยอะ ต้านพระคุณเจ้า เฮาก็ต้องฟังว่า โอ้ มันเป๋นภาษาใหม่เนาะ ภาษาตี้เขาเฮียนมาแล้วเขาอู้ เฮา ไอ้หยัง เขาบ่แปล เขาว่า มูลี่ เอี้ย ไอ้หยังสู่เขา มูลี่ มูลี่ ก็น่ะ ต้านพระคุณเจ้า อ๋อ เป๋นว่าเหล้าขี้เก่า เออ กะ น่ะ มัน โอ้ ต้านพระคุณเจ้า มัน ล้อเลียนเนาะ เอาภาษาเปิ้นมาใจ๊ แต่ภาษานี่มันเป๋นภาษาตี้บ่มีแบบมีแผนเนาะ เปลี่ยนแปลงเป๋นยุค มีภาษาบาลีอะกะต้านเจ้า ตี้มันฮักษาพุทธพจน์ มาฮักษา มา เพราะมันเป๋นภาษาตี้มีแบบแผนเนาะต้านเจ้าเนาะ ภาษาตี้เป๋นภาษาตี้บ่มีกำว่าวันต๋ายก็คือ ภาษาแห่งก๋านจารึก ภาษากฎหมายเนาะ ไหว้สาครับ มันเป๋นภาษามาตรฐานเนาะ ครับ เห็นเปิ้นจารึกต๋ามถาวรวัตถุอย่างเปิ้นจะจารึกเป๋นภาษาบาลีนะต้านเจ้า เจ้า แม่น แม่น เพราะว่ามันแปลได้ทุกยุคทุกกาล เพราะมันมีวจนะ มีวิภัตติอะหยัง มันเป๋นภาษาตี้มีแบบมีแผน เฮาผ่อนี่นะ ภาษาไทยเฮาแต๊ๆ หน่อเนื้อแต๊ๆ อะ แทบจะบ่มีนะ มีกำว่าป้อกับแม่ แล้วก็ เปลี่ยนแปลงเป๋นยุคเป๋นกาลหมดอะ ไปยืม เหมือนกับกำว่าคนเฒ่าคนแก่อะ ถ้าเฮาอู้บ่าเดี่ยวเนี่ย เปิ้นว่าเฮาอู้บ่ม่วน เปิ้นบ่อู้กั๋นแล้ว มันแสลงหู โตแล้วอย่าหื้ออู้อย่างใด ใจ๊กำว่าผู้สูงวัย ผู้สูงอายุเนี่ย มันเป๋น อู้เถิงว่าภาษา ถ้าภาษาไทยก๋างเนี่ย ภาษากำเมืองเฮานี่เป๋นภาษาของตั๋วเก่าอะ ถ้าภาษาตางภาคก๋างเนี่ย เฮาจะหันน่ะ ไปยืมเขมรมาพ่อง ยืมจีนมาพ่อง ครับ ยืมภาษาบาลีมาพ่องเนาะ ใจ้ครับ มันผสมกั๋นครับ อันอู้เถิงภาษาไทยต้านเจ้า มันพื้นรากศัพท์เดิม รากศัพท์เดิมมันเป๋นภาษาต่างถิ่นไปนัก อย่างต้านเจ้าว่านะ เขมรพ่อง บาลีพ่อง สันสกฤตพ่องเนี่ยครับ มันสูนกั๋น แต่ว่าภาษากำเมืองเฮานี่มันเป๋นภาษาของเฮาแต๊ๆ นะต้านเจ้า แล้วก็อี่ป้อ อี่แม่ ครับ โอ้ ผมก็ฮ้องอี่เนาะต้านเจ้า ฮ้องอี่แม่ อี่ป้ออะ แล้วเปิ้นก็ตึงฮ้องกั๋นอย่างอั้น มันเป๋นกำตี้น่าฮัก กำตี้สุภาพนะ อย่างบ่าน้อยอะ เปิ้นฮ้องลูกฮ้องหลาน บ่าน้อย อี่น้อยอะครับ มันเป๋นกำตี้ฟังแล้วม่วน ไพเราะเสนาะหู ก็เฮาก็ลองมาสังเกตนี่แหมกำครับ โอ้ ป้อหนาน เวลาไปติ๊กๆ เดี๋ยว ครับ เวลาจะหมดแล้วต้านเจ้า เดี๋ยว มันติดค้างนิดหน่อย อย่างเขาว่า เฮามีคนบอกว่า มึงทำไมโง่วะ เอี่ย บ้านเฮา เฮาบ่โขดมันก่อ เฮาบ่โขดครับต้านพระคุณเจ้า แต่ถ้าบ้านเฮาว่า ฮิหยังมาง่าว เอี่ย โอ้ อันนี้มันเรื่องมันเดิกนะต้านเจ้าเนอะ โอ้ มันด่าอี้บ่ล้ำเหลือ ผ่อหน้ากั๋นบ่ติดบ่ม่วนนะต้านเจ้า แม่นก่อป้อหนาน มันเป๋น ครับ เป๋นอย่างอั้นนะต้านเจ้า และกำบางกำอย่างกำเมืองเฮาเนี่ย มันมีความหมาย แล้วเฮาจะแปลภาษาไทย เอ๊ะ ไม่ว่า โกงโกะโกงโก โดโดงงงงเนี่ยต้านเจ้า เพราะว่ามันมีความหมายในตั๋ว มันฮู้ได้อะ ต้านเจ้า ป้อหนาน มีนี่กำ ขอป้อหนานถีความหื้อกำ ไหว้สาครับ ลมเสา ลมขึ้นเสาลงเสาเนี่ย ลมมันเป๋นลมอย่างใด อ๋อ อิดนะต้านเจ้า อ๋อ เสาครับ ลมอิด โฮฮา โฮฮา ต้านเจ้า อ๋อ มันเป๋นอิด โฮฮา โฮฮา อันนี้มันอยู่ในธรรมมา ดูจะเหมือนจะเป๋นธรรมเตวทูตนะ เตวทูต เตวทูตตังห้า เป๋นลมขึ้นเสาลงเสา เป๋นลมสะอื้นปิ๊กฟื้นไปมานะต้านเจ้า มันเศร้า คนเฮาถ้าอิดโฮะโฮะโฮะน่ะ เปิ้นฮ้องเศร้าต้านเจ้า โอ้ ถ้าเปิ้นเศร้าแล้วอิด ไหว้สาครับ อ๋อ ได้ยินเนาะ ครับ ขอบคุณ ไหว้สาครับ ขอบคุณ ขอบคุณ ครับ ตีความหมายไปได้ เอาละเนาะ ครับ ขอกราบแทบไต้ไหว้สาเมตตาธรรมต้านเจ้า ด้วยความเคารพอย่างสูงยิ่งครับ วันนี้ได้ฟังธรรมะต้านเจ้า หื้อเกิดความปีติ หื้อเกิดความระลึกถึงกั๋น และก็ขอ ท่านกัลยาณมิตรกัลยาณธรรมทุกท่าน วันนี้เฮาได้ศึกษาธรรมะ อันซึ่งท่านพระคุณเจ้า ท่านพระครูไพศาลสุทธกร ท่านได้น้อมนำมาเป๋นบรรณาการหื้อกับเฮาท่านทั้งหลาย ผู้มีจิตใจ๋ชอบธรรม ใฝ่ธรรม วันนี้ใคร่ในธรรมทุกท่าน ขอหื้อได้ถึงธรรมเหมือนกั๋นทุกท่านทุกคนนะครับ ขอบพระคุณครับ สวัสดีครับ อนุโมทนาบุญเด้อ ป้อหนาน วันนี้ผู้ติดต๋ามตางเฟซบุ๊กมีแม่จุนศรีภาชา แม่ครูกัลยา แล้วก็แม่ไลเนาะ ไลมาเนาะ ถ้าอ่านผิดก็ขออภัยไปตวย แล้วก็มี โอ้ บ่มีใผละเนาะ อ้าว ใผจะโทรมาก็โทรมาได้เด้อ อยู่ตังใด ปี้น้องฝางน้ำแห้งแล้วก้า ต๋อนนี้เนาะ 063 163 9950 063 163 9950 ศรัทธาญาติโยมตี้ฮับฟังกั๋น ก็ขออนุโมทนาบุญตวยเด้อ ขอบุญกุศลตี้โยมป้อโยมแม่ได้ฮับฟัง ขอหื้อเกิดแห่ง ได้ขอเป๋นแสงประทีปดวงเล็กๆ หื้อโยมป้อโยมแม่นั้นได้หันธรรม ได้หันแห่งความจริงของบนโลกใบนี้ และเป๋นสิ่งตี้เฮาควรนำไปประพฤติปฏิบัติกั๋น ก๋านตี้คนเฮานั้นจะหันผลแห่งก๋านประพฤติปฏิบัติธรรมนั้น เฮาก็ต้องใจ๊ผ่อเนาะ เถิงเฮาจะได้เกิดประโยชน์แห่งความจริง เจริญพร สาธุเจ้า กราบนมัสการนะสาเจ้าท่าน โอ้ แม่จันทร์พร บ่ได้ยินเสียงเมินเด้อ ใจ้ บ่ใจ้กาใผนี่ แม่อินทนิล แม่สูนน้อย โอ้ ตี้โทรหา ปี้น้องแม่สูน ปากเกร็ดวันนั้นนะเจ้า โอ้ ลืมไป แม่เสียงมันคล้ายกั๋น เออ โอ้ แม่ก็ดีใจ๋ว่าแม่ลุกเตียวได้เดือนป๋ายละท่าน อ๋อ ดีก่ะ ดีก่ะ ป่วยติดเตียงมาเป๋น เออ ตี้แม่อู้ว่าบ่ได้ไปวัดนั่นกา บ่ได้ไป บ่าเดี่ยวนี้เฮาก็ยังจะเยียะอะหยังไปใส่บาตรก็ยังบ่ได้ เพราะมันติ้วหนักบ่ได้อะ อ๋อ มันก็ค่อยๆ เป๋นไปกั๋นนะ เอาเก้าอี้ เอาอะหยังไป แล้วก็เอาเกียมซา เกียมอะหยังอะหยังไป เฮาก็จะไปใส่บาตรเอี้ย ก็เอาข้าวไปเหียกะติ๊กอย่างเงี้ย แล้วของกิ๋นอะหยังเอี้ย เฮาก็จะติ้วไป แล้วมันนี่มันเยียะบ่ได้ ยกครกตึงเขียงเยียะบ่ได้เตื้อท่าน แต่มันก็ค่อยเป๋นไปค่ะแม่ เออ อันอู้เถิงว่าธรรมะนี่ท่าน อันป้อหนานสายัณว่าตะกี้นะ กำเมืองนี่มันใจ๊เปืองเน่อ เออ เขียวอุ้มตุ้ม เขียวบึ้ เขียวบื้อ เออ อันหยังสะปะหมู่เนี่ย มันมีกำซ้อนนัก เออ อย่างตี้ว่าตะกี้นะ มันก็กำซ้อน มันแปลไปได้สามกำ มันก็ยัง มันคือมันเป๋นอันเดียวกั๋นอยู่อะ นะ เขียวบึ้ เขียว บึ้ กำเมืองเฮานี่มันนั่นอะหยัง เปิ้น อัน มันใจ๊กำเปือง เออ คือกำลังใจ๋นะท่าน เจ้า น้ำบ่ท่วมเนาะแม่เนาะ น้ำป่าออกก่อวันนั้นน่ะ แม่สูน น้ำท่วมแม่สูนน้อยนี่ ประเทศไทยนี่บ่มีตี้อยู่แล้วท่าน อ๋อ เจ้า แต่นะ ถ้าน้ำท่วมแม่สูนน้อยนี่มันบ่มีตี้อยู่แล้ว นอกจากมันจะ วันนั้นหันข่าว น้ำ อย่างปุ้น ทุทางดอยหลวงอะหยังมาหมู่นี้นะ มันเถิงจะท่วมแม่สูนน้อยอะ อ๋อ บ่ใจ้ว่าหันข่าวว่าใดวันนั้นนะ ฝนตกขนาดกะ ฝนตก ฝนตกวันค่ำคืนฮุ่งอะ แต่อำเภอฝางนี่มันมีแต่ไปตังนอกปุ้น อ๋อ มันเสี่ยวไปตังแม่อายปุ้นเนาะ เจ้า มันอำเภอฝางนี่มันก็มีไปตังลุ่มตังอัน อะหยังไปตังปุ้นน่ะ มันก็มีอยู่ บ่ใจ้ว่าบ่มีน้ำท่วม อ๋อ แต่ถ้ามันท่วมแม่สูนน้อยนี่ ประเทศไทยนี่บ่มีตี้อยู่แล้วท่าน เจ้า แม่นละ แม่นละ เออ บุญรักษาเด้อแม่เด้อ เจ้า เยียะกิ๋นก่ำลังแล้วนี่ อ๋อ เจ้า เลยโทรหาท่าน เจ้า คือกำลังใจ๋นะท่าน เจ้า เจ้า ฟังกั๋นทุกครั้งเด้อแม่เด้อ เจ้า อ้าว โทรเข้ามาได้ 063-163-9950 บ่ตันอะหยัง เวลาก็จะหมดนำแล้วเนาะ เจริญพร เจ้า กราบไหว้สาเจ้าท่านพระครูเจ้า ว่าเสียงมันเหมือนกั๋นนะ คล้ายๆ กั๋นเนาะ แม่นละแม่ เจ้า ช่วงนี้เป๋นเกือบจะออกพรรษาแล้วเจ้า ท่านพระครูเจ้า เจ้าก็ฟังอยู่เนาะ ฟังทุกต๋นทุกองค์เนาะ เจ้า แม่จันทร์พลอย แม่สุขสบายดีเนาะ เจ้า สบายดีเจ้า บ่เป๋นหยังเจ้า ก็ดี แต่ แล้ว เมตตาสามแดนโลก อันสามแดนโลกธาตุอะเนาะ พวกเปิ้น ดีแล้วแม่ ดีแล้ว ประสบกับอุทกภัยอะ แผ่เมตตาหื้อเปิ้นนะเจ้า ซึ่งวันนี้นะ เจ้า เจ้า จิตใจ๋ของเฮา พระครูสบายดีอะเจ้า สบาย สบายดีแม่ เจ้า เสียอย่างเดียว บ่มีตังค์ใจ๊นะกะ อดเอา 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 เป๋นหยังนะ อดเอา สตางค์มี เจ้า ตี้จาวบ้านจาวจองปุ้นเนาะ เจ้า เจ้า เป๋นหยัง เดี๋ยวก็มา เงินไปเที่ยว เดี๋ยวก็มาน่ะ ท่านพระครู โอ้ บ่เป๋นหยัง เจ้า บ่เป๋นหยัง ขอแต่ข้าวมีกิ๋นก็ปอละแม่เนาะ เจ้า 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 บุญรักษาเด้อ แม่จันทร์พลอย อ้าว 063 อันนี้แม่พรนี่ โทรมาหาเปิ้นนี่ต้องหอมเด้อ จะหอมเต้าใด ปอได้เงินหมื่นกั๋นเน่อ จะหอมเต้าใด เนี่ย ปอได้เงินหมื่นจะหอมเด้อเนี่ย เออ เนี่ย เบี้ยผู้สูงอายุออกอากาศสิ้นเดือนแล้วอะ ก็หอมก็เสี้ยงแม่แล้วเนี่ย ฮะ เงินเดือนเต้าใด 800 ยังบ่เถิงเดือนอะ หมดก่อนนะ กิ๋นๆ ตานๆ น่ะ ก็หมดนึ่งละ แต่ว่ากิ๋นๆ ตานๆ เนี่ย จะกิ๋นนักกว่าตานก้า กิ๋นเนี่ยก็มานั่งเตา กิ๋น กิ๋นมะม่วงสุกไปก่า แถมอย่างได้ อู้เล่มได้เด้อแม่ เอา ไม่ได้ เอา หมดเวลาพอดีไหม พระครูสบายก่ะ สบาย สบาย สบายก็ยังมาบ่ มาเป๋นชีเหรอ เจ้า รักษา แม่พร แม่พร สันก๋ำแปงเจียงใหม่ เอาละ หมดเวลาพอดีเด้อ โยมป้อโยมแม่ท่านผู้ฟัง เอาไว้ปะกั๋นติ๊ดหน้า ขอบุญกิ๋นบุญตาน ขอพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ ปกปักรักษาโยมป้อโยมแม่ท่านผู้ฟัง หื้อมีสุขภาพร่างกายแข็งแรง มีสิ่งดีๆ เข้ามาในชีวิตเด้อ อายุ วัณโณ สุขัง พลัง